โอเคมิสเตอร์มิอาอารมณ์เป็นมิงลาบาหนูอู้ตินมิอาการามาจิจูได้บาร์เลยมิสเตอร์โรนี่เนี่ยหนูอู้ตินมิอากูเส้นจำมาเปียจิจูนายันตัวสุขใจลิมิอาอินอู้โซลูกชายปีจ้าบาลูต้องสู้จิมาเลยขมิ้นโอเคกูตินเซปีเมย์จังยากาโดสกายไนเนปัตตาวีโดมาถึงมาดาริมาพิเศษผู้ติดติดชาชาติบุลูบีเดอุลเลมูมิงลาวาเช่อคุจาวยานในประเทศวิดีโอฟังกันเนาะอนาคตเซปีฮาราพิจามูวิ่งเอาชีวิตวิบันต้องตัดปีจาวาเช่มิงลาวาเนาะไอ้เนาะเนาะลิญญายะจกะฉิกก็รสบิไตเนียออกมาเว้ยเนาะเออต่งเปลี่ยนมาอูไม่ต่งเปลี่ยนมาอูอุปินิยุไม่ชื่อเนาะเออเบตุฤาบาริเปียวๆเบตุฤาเบลุมะกะยุไซไซไม่ไซไซเนาะจนเราก็รสบิยูเนียออกมาเว้ยเนาะต่งเปลี่ยนมาอูไม่ต่งเปลี่ยนมาอูอุปินิยุไม่ชื่อโคโลอ่ะโคโลเสียเสียเอาเสร็จลงมาเนาะลิญญายะกะฉิโลเว้ยเนาะอเมียนะฉิมือไตขัดนี่มาเออดินี่ก็เหรอยามันก็เราก็บาเลยสรว่าดินี่ก็โหอธุบ้วยซีซั่นท่าล่ะตะแกะอธุบ้วยสรว่าก็ตะแกะแล้วเราก็โหปีแก่ได้ปีแก่ได้ตะบะเสียเยลောက်ก็สกายญีเพียงกันตะหยอกเนี่ยสกาပြောผิดดิเออโหပြောได้อคาจ่าတော့บาผิดตัวเลยสรว่าเราค้ำมั่นมาท่าได้หานี่เราทิมมาท่าได้หานี่ तू ပြောป่ะที่มาป่าล่ะဒါနဲ့ပဲကျွန်တော်ကနေပြီးတော့ဟဲ့ဒါဆွနာမဖြစ်သေးဘူးသခိုင်းအကြောင်းကိုတော့တည်အောင်လုပ်အောင်မှဖြစ်မယ်အဲ့လိုပဲကိုကိုတိုင်လည်းတရားတော်ဘောပေါက်နားလည်ဖို့လိုတယ်နောက်တစ်ခါလိုတယ်နော်အဲ့အကြောင်းမလို့သခိုင်းနဲ့ပတ်သက်ပြီးတော့တည်တည်ချာချာတည်အောင်တော့ဟိုနော်စီးရင်နဲ့ပတ်သက်ပြီးလက်ရှိပကတိဖြစ်နေတဲ့အတိုင်းတာနဲ့နောက်ဘာဒီဖြစ်နေမလဲဆိုတဲ့အတိုင်းတာကိုတေချာတည်ခြင်းလာတယ်အဲ့တော့တည်ကျင်လာတဲ့ကြောင့်သခိုင်းမှာတကယ်မြေပြင်မှာရှိနေတဲ့သူပေါ့နော်เนาะအဲ့တော့အဲ့နဲ့ဦးစားပေးပြီးတော့ကျွန်တော်ကသခိုင်းရဲ့အခြေအနေမြေပြင်နေထားကိုတည်ကျင်တယ်အဲ့တော့ပထမစီကူရောတော့เนาะတီးကြပေါ့နော်တီးကြတယောက်ချင်းတယောက်ချင်း၄-၅ယောက်လောက်ပေါ့နော်၄-၅ဒီတောင်းပေါင်းစုံပေါ့၄-၅ယောက်လောက်နဲ့တယောက်ချင်းစီဆွေးနွေးပြီးတော့မှဟုတ်ပြန်ပြီးတော့ကျွန်တော်တင်ပြမလို့ပေါ့ဒါပေမဲ့အခြေအနေကမပြေဘူးเนาะအချိန်ကလည်းမရဘူးเนาะအဲ့လိုဖြစ်တဲ့အတွက်ကြောင့်ကဲမထူးတော့ဘူးဒါလိုက်တစ်ခါတည်း open ဆွေးနွေးတော့မယ်ဆိုပြီးတော့စိတ်ကူးလိုက်တယ်အဲ့လိုစိတ်ကူးလိုက်တဲ့ခါကျတော့ကျွန်တော်ကဘယ်သူတွေသွားတတိယဆိုတော့အဲ့ခုနနံပါတ်1ကတော့ဘုန်းကားပေါ့နော်ဘုန်းကားရဲ့အဲเนาะဟိုရဲ့သူ point of view ကနေသူသိတယ်လောက်သူလက်လန်းမိတယ်လောက်စကိုင်းအနေထားနောက်တစ်ခါတစ်ဖက်မှာခုနကိုစိုးဝင်းဆွေပေါ့เนาะကိုဖြိုးဝေကျော်ဆက်သွယ်ဖို့မရတော့ကိုစိုးဝင်းဆွေရဲ့ဟိုဆက်သွယ်ရတဲ့အခါမှာသူ့အမြင်ပေါ့သူ့အမြင်နဲ့စကိုင်းရဲ့လက်ရှိအခြေအနေနောက်ပြီးတော့မှတစ်ခါစီးရင်ဖြစ်တဲ့အတွက်ကြောင့်အဲ့တော့အဲ့ဒါနဲ့ကျွန်တော်ဘိုးကြီးစင်ရုံဖိတ်မယ်ဆိုရောဘိုးကြီးစင်ရုံဟိုဆက်သွယ်လေးတဲ့အခါကျတော့ဘိုးကြီးစင်ကသူလက်စိတ်ဝင်စားပါတယ်သူတိတဲ့ဘက်ကနေပြီးတော့သူတိပြဆွေးနွေးပါမယ်လို့ပြောတယ်အဲ့ဒါနဲ့ကျွန်တော်ကဒီဟိုကချင်ဘုံကြီးနဲ့ညှိနှိုင်းပြီးတော့ဒါဖြစ်ရင်ညီလေးရေဟလာတတ်တတ်စီမဆွေးနွေးတော့ဘူးအားလုံးတစ်ပြိုင်တည်းပဲဆွေးနွေးပြီးတော့မှာပဲလာဟို on the spot open ဆွေးနွေးကြတော့ပေါ့အဲ့လိုပြောလိုက်တယ်ပြောတာနဲ့ဒီဟာလေးကိုကျွန်တော်ကစီစဉ်ဖို့လုပ်တယ်အဲဒါပေမဲ့ဘာဖြစ်လဲဆိုတော့ဒီနေ့က technical problem ဖြစ်တယ်အဲ့တော့ဟိုဘာဖြစ်လို့လဲဆိုတော့ကျွန်တော် live ကိုလာ join မယ်ဆိုလို့ရှိရင်ဘုန်းကားက join လို့မရဘူး။သူက internet နှိလို့လာမသိကျွန်တော်လည်းနှစ်ခါသုံးခါကြိုးစားပြီးအဆင်မပြေဘူး။ဒါကြောင့်မလို့ဘုန်းကားပါစေခြင်းနဲ့ကောင်းကောင်းမွန်မွန်ဖြစ်ခြင်းနဲ့ဒါကြောင့်မလို့ကျွန်တော်က zoom နဲ့ဆွေးနွေးပြီးတော့မှအဲ Facebook မှာ live stream တင်မလို့ပေါ့နော်။အဲ့ဒါကိုကျွန်တော်ကဟိုကြိုးစားတာကြိုးစားတော့ technical problem ဖြစ်နေတယ်ဖြစ်နေတော့အချိန်မမီတော့ဘူးညနေ9နာရီလောက်တည်းလုံနေအဆင်မပြေဘူးနော်။အဲ့ဒါနဲ့ပဲအခုလက်လျှော့လိုက်တယ်လက်လျှော့လိုက်တော့တပတ်ခါလောက်ပေါ့နော်စနေနေ့လောက်ကြာမှာပဲကျွန်တော်ဒီ9ရောက်တွေ့ပြီးတော့ live လွှင့်ပြမယ်ပေါ့နော်အဲ့လိုမျိုးစိတ်ကူးတယ်အဓိကအဲ့နေ့ကြာရင်ဆွေးနွေးမယ်အကြောင်းအရာကတော့ဗာလဲဆိုတော့သခိုင်းတိုင်းမှာရှိနေတဲ့စစ်မြေပြင်ရဲ့အခြေအနေအမှန်နော်အဲ့အခြေအနေမှန်ကိုကျွန်တော်တို့ကတိအောင်စူးစမ်းခြင်းနဲ့နော်တိအောင်စူးစမ်းပြီးကျွန်တော်တို့နားလေသဘောပေါက်တယ်လို့နော်မျှဝေပြခြင်းနဲ့ပြည်သူတွေကိုလည်း
ล้วสิเชี่ยนี่กูติดชาตัวเบาๆไปหรอเมียนตัวสีเจเน่เนาะถ้าจำไม่รู้นะสกายได้มาพี่นี่จะมีพี่อันนี้ช้ากูอุตส่าห์ไปพี่รอช่วยนี่บุลุดาวะเนาะไอ้รอด่ารอแต่แม่ข่าวมีอยู่วะแต่แม่ข่าวจะรู้เช่นเนาะจะเนาะเดี๋ยวติดชาพี่เอาว่าลูกบ้านไหมเนาะไอ้ลุงมีเสกุตาบ้านเลยไอ้รอคุณรอได้รอเดี๋ยวเอาไม่สนเนาะขายหนูเอ๊ะไหนมาติดชาเลยลูกเนาะไอ้รอไหนมาเราลงมาติดชาเลยเนาะไอ้ตัวก็เนาะบุญเนี่ยเนาะมาติดกี่ท่านเป็นเดบิวต์ตะเนี่ยแหละออเซียออเซียโหอังกฤษอย่างเนี่ยสกาเปียวๆเนี่ยไอ้โหลเนี่ยญาติพี่อ่ะหนีไปแล้วล่ะล่ะโหบลูบลูไอ้ไอ้ดิบิตะอย่างเนี่ยแหละเราสกาเปียวผิดไปเนาะเออแล้วญาติมา35เนี่ยสกาเปียวผิดไอ้โหลแชร์ลิงค์ลงไปสกาเปียวจ้าได้อาคามาอธิกอ่ะတော့နိုင်มั้ยဆိုတော့အကြောင်းဘာကြောင့်နိုင်มั้ยဆိုတော့အကြောင်းนี่ကိုပဲကျွန်တော်တို့ပြောဖြစ်တယ်ဒါကခဏခဏလဲကျွန်တော်ကပြောပြီးပြီเนาะခဏခဏလဲပြောပြီးအဲ့ဒါပါလဲဆိုတော့ခါကြတော့ကျွန်တော်ကဒီတော်လန်ရေးမတိုင်ခင်ကတည်းကเนาะတော်လန်ရေးဟို sorry အာနာမသိခင်နှစ်လလောက်အလိုเนาะရွေးကောက်ပွဲမတိုင်ခင်အရင်နေ့မှာเนาะကျွန်တော်ဆရာတယောက်ကမေးကိုလင်မိုးရေးတဲ့အာနာသိနိုင်သလားတဲ့အာနာသိလို့ရှိရင်ဘာဖြစ်မလဲတဲ့မေးတဲ့ခါကျတော့ကျွန်တော်ကပြောတယ်အာနာသိနိုင်လားမသိနိုင်လားဆိုတော့တိကျမသိဘူး50 50ပဲဒါပေမဲ့အာနာသိလို့ကတော့ကိုမင်းအွန်လိုင်းအနေနဲ့ဒီအာနာသိမ့်တဲ့လုပ်ငန်းကိုတတ်တတ်ခတ်ခတ်နဲ့เนาะတည်တည်ချာချာနဲ့အောင်မြင်အောင်စီမံခန့်ခွဲနိုင်တဲ့အရေးချင်းမရှိဘူးလို့တခါလဲပြောခဲ့တာအာနာမသိခင်လေးကပြောခဲ့တာเนาะအဲ့ဒါဘာကြောင့်လဲဆိုတော့ရွေးကောက်ပွဲမတကျင်ကာလမှာသူတို့ရဲ့တတ်ထောက်ခံပွဲတွေကိုကြည့်မယ်ဆိုလို့ရှိရင်ကျွန်တော်ပြောလို့ရတယ်ဟုတ်ပြီเนาะအဲ့တတ်ထောက်ခံပွဲကိုကြက်ပွဲတွေလို့သူတို့စီစဉ်တယ်ဟုတ်ပြီเนาะဖြစ်ကြစမ်းနေပဲဖြစ်ကြစမ်းလူကလည်း50 100လောက်ပဲရှိတယ်ဆိုင်းဘုတ်ကစာစလုံးပေါင်းတာမှားနေမယ်တခါတရံကြရင်ဆိုင်းဘုတ်ကြီးကဗျောင်းမြန်ကင်မယ်တခါကြရင်9000နိစားက9000ပြည့်တဲ့ဥစ္စာကိုဝေစုတွေလူနေမယ်ဓာတ်ပုံတွေတက်လာမယ်ဟလာနော်စုံနေတာပဲပြန်စဉ်းစားကြည့်ပါနော်အဲ့တော့ရွေးကောက်ပွဲမတိုင်ခင်မှာသူတို့ရဲ့တက်ထောက်ခံပွဲတွေကိုစက်တိုက်လွတ်တာကြည့်ရခြင်းသူတို့အာနာသိမ့်ဖို့ပြင်နေတယ်ဆိုတာတွေ့ရတယ်နောက်တစ်ခုကပါလဲဆိုရင်သူတို့လှုပ်တမြအားလုံးကအမှားမှားအယွင်းယွင်းနဲ့အချွတ်ချွတ်အချော်ချော်လေးပဲနော်အဲ့ဒါကိုကြည့်ရင်းအပြင်သူတို့ရဲ့စီမံခန့်ခွဲမှုနဲ့သူတို့ဖြစ်နေတဲ့တိုင်းတာကိုကျွန်တော်ကန့်မှန်းလို့ရတယ်နော်နောက်တခြားကိစ္စတွေရောပေါ့နော်ဘလောင်းပလဲပြောတယ်ဆိုတဲ့ကိစ္စတွေအကုန်လုံးကန့်မှန်းလိုက်တယ်တပြိုင်နက်တည်းမှာပဲလက်အောက်ခြေတက်မှုတွေဗိုလ်ကြီးတွေနဲ့လည်းကျွန်တော်တို့ကအဆက်အသွယ်ရှိတယ်ပြောပြဆိုပြတယ်တကယ်ချင်းတွေလည်းရှိတယ်အဲ့တော့အားလုံး overview ကိုခြုံကြည့်လိုက်တဲ့အခါမှာဒီကုမင်းအွန်လိုင်းတက်ကတော့ပြက်နေပြီเนาะသူတို့ကတော့ဒီအာနာသိမ့်နေမယ်ဆိုလို့ရှိရင်ဘယ်လိုမှအောင်းအောင်းမြင်မြင်တက်တက်ခက်ခက်နဲ့သိမ့်နေမှာမဟုတ်ဘူးဆိုတာကျွန်တော်သိထားတယ်နောက်တစ်ခုကအာနာမသိရင်လည်းဒီတက်ကပြက်တော့မယ်ဆိုတော့တက်ပြက်တော့မယ်လက္ခဏာတွေကိုကျွန်တော်အများကြီးတွေ့ရတယ်เนาะဒါကြောင့်မို့တငယ်ချင်းတွေကိုလည်းပြောပြတယ်ဟဲ့အောင်နေမင်းတို့ကောင်းနေเนาะမင်းတို့တွေတငယ်ချင်းတွေမှာပုံမှုတွေပဲရှိတယ်เนาะတချို့လဲရွက်ကဝဲဝင်နေတာပဲရှိတယ်တက်ကနေထွက်ပြီးတော့မှအခါလဲဟိုအမတ်တွေလုတ်ချင်လို့ရှိရင်မင်းတို့အမတ်တွေပဲလုတ်မနေနဲ့မင်းတို့တက်မတော်ဂုံတိတ်ခါကဲတင်ရင်တက်မတော်ထောင်เนาะအဲ့လိုကျွန်တော်ကပြောခဲ့တာเนาะအဲ့တော့အဲ့ဒီကလေးအတိုင်းကျွန်တော်ကခံမှန်းထားပြီးသားဖြစ်တဲ့အတွက်ကြောင့်အာနာသိမ့်ပြီးပြီးချင်းကျွန်တော်ကနိုင်မာလို့ပြောတာအဲ့ဒါဘာလို့ပြောတာလဲဆိုတော့ခဏခဏပြောတဲ့စကားပဲငါတို့တော်လို့နိုင်မှာမဟုတ်ဘူးသူတို့ညံ့လို့နိုင်မှာသူတို့ကပြက်ကိုပြက်တော့မှာเนาะအဲ့တော့သူတို့မှာကတော့လောဘတွေဒေါသတွေမောဟတွေနော်ဇတုသားစားတာတွေအချင်းချင်းလိန်ညာတာတွေဒီရင်ကြီးမူကြီးကထွန်းကားပြီးတော့မှဒီတက်ကြီးကပြတ်တော့မလို့ပြိုကျတော့မလို့သူ့ဟာသူကဖြစ်နေတဲ့တိုင်းတားကြီးကိုမြင်နေလို့မလို့ကျွန်တော်တို့ကသူတို့တော်လိုက်သူတို့အာနာသိန်းနာနိုင်မှာမဟုတ်ဘူးအောင်မြင်မှာမဟုတ်ဘူးကျွန်တော်တို့နိုင်ကုန်နိုင်မှာဆိုတဲ့စကားကိုပြောတာနော်ကျွန်တော်တို့တော်လုံးလို့မဟုတ်ဘူးသူတို့ညံ့လို့နိုင်မှာနော်သူကအမားပေါ်အမားထက်ရင်ထက်ရင်ထက်ရင်နဲ့เนาะဘလို့အမတ်ကိုပြန်လှဲ့လို့မရတဲ့တိုင်းတာကိုဖြစ်သွားပြီးတော့နိုင်မှာဒါပဲကျွန်တော်ပြောချင်တာဒါကိုပဲတက်ပြန်တလဲလဲကျွန်တော်ပြောနေရတာเนาะအဲ့ဒါကကြတော့เนาะအခုဒီလိုနေထားမျိုးမှာဘယ်လိုမှเนาะနောက်ကြောင်ပြန်လှဲ့လို့လည်းမရဘူးရှေ့တိုးလို့လည်းမလွယ်ဘူးတကယ်ကိုဘလို့ပြောအဖြောင်းနှဲကိုအကောက်သွင်းသလိုပဲတန့်လေကြက်လေပဲအဖြောင်းနှဲကိုအကောက်သွင်းကြည့်เนาะတဲ့လေကြက်လေပဲเนาะအဲ့လိုဖြစ်နေတာအဲ့တော့မဝင်လဲမဝင်မဆန့်လဲမဆန့်เนาะအဲ့လိုဖြစ်နေတဲ့အခါကြတော့เนา
ดีดีดีตัวเองอานาเตียกิสากาโรบ้ามันไม่สู้เองเนาะเนาะยาบ้ามันไม่สู้เองเนี่ยนางยิ้มทบเอาเลยไม่ชิวซีย์ทบเอาเลยไม่ชิวเนาะไอ้เราเด็กพี่เด็กพี่เนี่ยคุ้นตัวเองลงว่าตัวเองนอกสงครามได้เนบีโดเช่นกันเนี่ยเนาะไอ้เราบ้ามันไม่บุญเนี่ยไหนมาเนาะไหนกูไหนมาเนาะไอ้เราลงว่าเสียชาตาเนาะลงว่าเสียชาตาไหนกูไหนมาไอ้เราคุณอาคิงจิงกูเปลี่ยนเบอร์มาตัวเองขณะขณะเบอร์อะไรสักการ์ดไหนกันจะอามกูเนี่ยยูเรียนไหนกันบ้าพี่ไม่ใช่เหมือนซานเนี่ยท่านไหนไงเนี่ยไหนไงเนี่ยมีมาพี่ที่พูดแค่เนาะพันยังพูดแค่จันรู้ว่า generation นั่นเสียสิวะเนาะแต่เราไปของจ้าเนาะใช่ไหมเสียสิแบบมีมาไหนไงเนี่ยตัวละยี่กาเนาะรูปจ้าอเมริกันบ่เนาะอเมริกันจันรู้ว่าลิจิมาเปียผู้แล้วท่องกับชาวเซนเนี่ยเจียนซาบิโดเนาะท้าวชอกก็จนเราว่าเล่นในไก่ตัวลายยีเนี่ยที่อานาติงนาเนี่ยไก่ซาก็อันนี้เนี่ยยิ้มบ้านเลยละปีตุลีปีตุลีด้วยก็ท่านี้ก็อันนี้เนี่ยยิ้มบ้านเลยละดีใจเลยมามาที่นี่หน่วยอุดรลายยีพิจารณาสุราบาลเลยส่วนเสียเสียเสียพิจารณาตัวเลยอะไรเนี่ยไอ้เนาะในงานยาวผมมีอันนี้รูปเยอะเลยท่านในงานโอ้ท่านในงานยิบยองเลยรูปมีอันจ้าเราตุยอะไรเนาะท่านในงานยิบยองเลยรูปมีอันนี้ถ้าจะโน้ตบุ๊กแค่ไหนจะโน้ตก็ตรงไหนเนี่ยมีอะไรนิสันนี่ละแล้วทีนี้เนาะแล้วคุณอะไรหลังจากนี้เฉยมาเลยว่าอันนั้นจ้าละแต่จะเราเปลี่ยนจีบีบ้างจะเราสิมาเราเปลี่ยนตัวเลยฟินิชชิ่งสูบีโรเลยโอ้ไล่มาเก้ามุสไอ้เราท่านไหนเงาเลยอามกูเนี่ยเนาะตัวรู้ว่าปู่ยังแค่แค่เลยจันทร์รู้ว่าบางส่วนจันทร์รู้ว่าสิมาจันทร์รู้ว่าลุงเอรีเนาะสักคนสิอยู่เอรีอากูจันทร์รู้ว่างาแต่ชอบเสกน่ากัดลายเนาะไอ้เราจะเราที่นี่ตัวลายมาป่าวเนี่ยจีเซดีนะปีเดียดีนักกัดต้นปีนี่ละก็สิตัวลุงเอรีพี่นะอากูลุงยี่พี่นะไอ้เราจันทร์รู้ว่าดีเจเนอเรชันนักกูบ่เนาะนอกส่วน last generation นักกูเนี่ยอันนี้ป่าวมีจอนี่ละนั่นคือว่าจ้าเราจันทร์รูปยามาเนี่ยแกมาก็เสียอาณาเสียงกูเบ็ดตายยาละท่านเนี่ยแกมาจ้าเราเสียอาณาเสียงกูพยินสันนิกูคลุนีโอต้องกูไปแล้วจะมาตัวผู้แค่ไหนเนาะท่านก็จ้าเราท่านเนี่ยคลุนีอ่ะไอ้ยังกูจีทวานี่บีไอ้ยังไขมานี่บีไอ้ยังอเมียดเวนี่บีแล้วนั่นคือว่าพยินสันนิกาเลยคอนซาบิดิปกุริยาอเมียจันนี่ดีเลยด้วยจ้าเนาะสิ่งแต่คุณจะตายยาละมุสิ่งแต่ยังพยินยังกูน่ะครูนี่ต้องกูเป่านี่ล่ะไอ้หลุมยุบเสร็จแล้วไอ้หลุมยุบเสร็จแล้วจะท่านไหนงานมาไหนไงเปล่าเลยเสร็จปุ๊บปูยุบแค่เดียวแล้วสิ่งนี้ถ้าเลยเบี้ยเย่เสร็จได้เย่ครูนี่ต้องกูเป่าวิโยอุตส่าห์นี่ล่ะเสร็จเลยเนาะถ้าจะมาท่านไหนไงเปล่าเลยกูมามีอันเนี่ยเนาะมามีอันเนี่ยตัวนับถ้าเจเนอเรชันนั้นเสร็จแล้วตัวยาวไหมไอ้จะมาตาลีน่ะพี่เปล่าเลยพี่ลานายเนี่ยลูกเท่เนี่ยเนาะไอ้เราจะตัวตัวไหนเนี่ยเนี่ยวีเลยเนาะจันทร์รู้แต่วีเลยเนาะไอ้ลูกเชิดเดียวจะเนาะท่านไหนตอนไหนเปียงเลยมันมีอันเนี้ยเปียงเลยแค่ไม่ส่วนเลยตู้หันตู้ใจแบนมาจันทร์รู้มันกูยินเองเนาะจันทร์รู้เส้นอะไรมาก็กูอากูแบบกูมาสักเรียบเยอะแก่เลยเป็นรู้มาอามกูเนี่ยอเมริกันอามกูเนี่ยอุรุกวัยอามกูเนี่ยยูเอ็นอามกูเนี่ยอาเซียนอามกูเนี่ยจันทร์รู้เปียวอีกเนาะไอ้เราอารมณ์ก็กูอากูกูวิจันทร์รู้เสร็จตัวบุเบลูเลยเนาะเลสิเลจันทร์รู้ก็แต่ยังด่าตะคุชินิตคุยาวหนึ่งเพื่อนเนาะแล้วจะไม่รู้ดีตอนนั้นยังไงจันทร์รู้ก็นับเปลี่ยนเลยรู้เรื่องยาวจันทร์รู้เลสเชอร์เลยจีเนาะนับแต่อันนี้ตรงเสร็จเนาะไอ้เด็กข้าจะรอไอ้เด็กเล็บพิเศษจะไม่ชิลูจันทร์รู้ว่าเราคุจันทร์รู้ว่าเราจะโอ้ตัวเราอีกขี้ยาวไปเนาะตัวลุยจะตีเราเสียดับเราตะคุจันทร์ไปเซนท้าไปบีเนาะดับเราตะคุเราไปเซนท้าไปบีมาตะคุว่าจะตีเราเสียบีเดียดได้ไหมเล่นเนี่ยไก่ท้าเลยหรือว่าต้องลีดองเราผิดตัวเนาะเราในงานนั้นมาทุ่มสิทธิ์เส้นนั้นนี่บีแต่พอมาเท่าเช่าวะเนาะขันสิกูเปียงวีดอมาสุขความสิกูตัวลูกเนี่ยบีถ้าเรื่องมีเนี่ยเลยด้วยจ้าเนาะบ้านบุญเนี่ยจะโน่นไหนมาอันนี้ก็จะโน่นเชิงเชิงสีลงยืนอยู่ผู้ผิดเนาะจะโน่นเชิงเชิงปูบางส่องอยู่ผู้ผิดเนาะเดียวไหมไอ้ข้าจ้าเราจะโน่นอะคุณเลสิพี่นี่เลยได้ดาวมาจะโน่นตีจินนะก็งาดูเย่สีอันนี้ท่าดีแต่นี่จ้าเราแม่เนี่ยถ้าไม่แม่เบี้ยปงซันเนี่ยบ่เนาะจันทร์รู้ว่าเดี๋ยวเบี้ยปงซันเนี่ยนอกสมบัติของเส้นนี้มาเลยเนาะดีนู่นจีเอชิ่งก็คอมเมนต์อ่ะเราที่ลูกพี่นี่บีเลย
เล่าที่อเมริกาไหนดีบีเลยเนาะเอ๊ะดามิโอลี่จันนารุกะตีจีนเนี่ยเนาะถ้าจำไม่รู้เนาะโอ้ดาลี่ที่ชิ้นเล่นตีอย่างนี้จันนารุปูวิโดเนาะคอมพิวเตอร์ปูพิลาเลยเนาะดาลี่ดาวพิจิตรนะไอ้ละข้าจ้าเราจันนารุกะคู่เลสิบเนาะโอ้เลสิอันนี้ถ้ากะจันนารุดีซีอันนี้เนี่ยสิแต่ในงานเราได้ดานเนี่ยทุสิติสินเลยเนาะแต่งงานทุสิติสินเลยในงานนี้เนี่ยพิจิตรไม่สูงเลยเนาะจันนารุดีในงานนักการก็ติดมาพิจิตรเนี่ยอันนี้ถ้ากูยาวหนึ่งเนาะแต่เพื่อมาเลยหุ่ยจีเนี่ยพิจิตรไม่สูงเลยหุ่ยจีเนี่ยพิจิตรไม่สูงเลยจะว่าคุณเพื่อมาสิ่งเก่าสิมาดูบ้านนักคู่ไปกันเลยอันนี้ทราบอยู่แล้วมาถ้าชอบวงเวรทูบอยู่จ้าเส้นนี้ตัวเนี่ยอุบัติลงงานเนี่ยลงว่ายังลงเวรลงยาวเนาะไอ้ลุงมือพี่ตัวเลยไอ้ด้วยจ้าเนาะตัวรู้มาบ่เนาะชินยี่เทมันเนี่ยพี่ตั้งนาฬิมียาลาบีเนาะน่าท้าวบุรีตัวรู้มาลงไหนเนาะถ้าจะมาลงท้าวบุรีมาลงไหนเนาะจ้าชีเดนสักครั้งนี้ก็เนาะสุขวาบุรีเล่นเนชาบัวรวยวิโดแต่ชาดีละไม่ใช่เราเนาะลีเนี่ยได้พูดจุฬาเลยไหมมาพี่ไหนมั้งเพราะมันน้อยจังเลยแต่พี่เนี่ยดอลลาร์ชาบ้านอะไรกันมา US ว่าดอลลาร์ชาบ้านอะไรกันมาสเปียบ้านเนี่ยซีเวอร์บุกิสารีอ่ะทับอยู่แค่ไหนล่ะลิบไอ้ดอกก็นักสู้แม่ชินนิวยอร์กนี่บีเนาะไอ้ดอกจังซีเนี่ยเป็นเดบิวต์จันนรุปกะยันยี่ปุ๊ซี่อ่ะมือดีกว่าซีลงยินยบีอ่ะต้องขันบุเบ้ยยี่จีเอ๋ดาวบีอ่ะจันนะเนาะไอ้ดอกจันนรุปกะคือไอ้ดอกเชียงกงแม่งอ่ะเบลยอร์กตัวบีเลยเนาะดาจันนรุปติดชาติบุลูเลยดาจังเราจะจะไงเนี่ยเปสกายเนี่ยเป็นตัวพี่รอคุณนะจันทร์มีวิญญาณชนิดที่จะติบุลูเลยไอ้ลูกเอ๋สกายมาในงานยี่ฟอร์เรนลุตเตอร์ลูสกายมาเชียร์ปีเดียเดียปากกาฟารีอากงลงบ่เนาะอันนี้ถ้ากับซูซี่ในเราเตะเนาะที่ว่าซีฟอร์เรนบ่เนาะซีฟอร์เรนลูกหามิวโอ้หนักว่าอ๋อนู่นจะลุกบีบีละเนาะนี่ไอ้มาเชียร์สกายมาเชียร์คุณนะบ่เนาะปีเดียเดียเชียร์เอลบีดีเลยสิปากกาฟาเลยสิบุญกาวโลฟูเอซีจีเลยสิแม่ดาริโกบลาอุทิสุซีปีตัวบีเลยเนาะดาริจันโนรุเดียตีบุลูเลยเนาะตีบุลูเลยถ้าจำไม่รู้จันโนะสกายเนี่ยมีเบียเชนิโอตีบุด้วยจันโนรุอาลูบ่เนาะจันโนรุไอ้จ้าจ้าดิสุนุบาลีลูกบุด้วยสกุลอะไรเช่นเดียจันโนะจันโนรุเวจีเนี่ยเป็นตัวว่าเราดานุจิอาอเมริกันซีอาตัวแต่งงานเดต้องในบ้านจะพิจารณาใช่ไหมมีอาวุธจันโนรุมาพิจารณาอีกบ่เนาะไอ้ข้าจ้าเออไอ้หลูอันนี้ทำมาสิเดี๋ยวแล้วถ้าก็โอ้ตอนนี้อะยังมึงไปเก้าเดือนอีสานเด็กกูจะรู้เช่นแล้วอเมริกันดอลเต็งมองตัดดาวกิจสากะออมเงินตัวอะไรลูกพี่ว่าดาสุนปีดูดีเอ๊ะคุณน้องดีปอมาปอนอปีดูดีเอ๊ะตอนนี้ปอมาท่าเด็ดตบอร์ดานเนี่ยอาศัยมือยาย่อมจะดีมือสวยตุยอะไรเนาะตุยอะไรแล้วจันทร์ว่าดีกับซูซี่ยิ่งผู้ไปรู้เลยเนาะไอ้ก็จะเราน่าจะคุยกันเลยสุดที่จันทร์ว่าดีปอมาปอนอโอ้โครนีเดียจันนรุระโอ้ภาษาปงอวิเทลาโบเนาะนิลันชาเดนเนี่ยนูจีนเนี่ยเนาะแต่แกก็โครนีเนี่ยแหละดีใช่ไหมตอนนั้นเนี่ยเราไปเทเลยบ้างไม่ใช่หรือเนาะแม้ว่าจันนรุโครนีจะลบเลยไปเลยเอาล่ะบางวันเนี่ยโครนีอ่ะวันบิลเลียนที่มาชั้นอะไรดูดิเนาะกูดีใจส่วนตัดที่ไวไฟบิลเลียนเราชั้นเรากูจะต้องมาดูบิลเลียนเราลุจ้าบูเด็ดที่เนี่ยไอ้ก็จะแต่แกเราเนี่ยมีน่ะมีเอ็นนี่สุดาก็ใช่ไหมตอนนั้นปีเองกูรู้เปล่ากรีชมาเปล่าไปติงสักกะสาติงตัวดีพี่สิตอนนั้นปีเองกูเปลี่ยนยังไม่เคยทราบเลยเข้าใจเนาะกูเชื่อมาจากนู่จิโอดอลลาร์นั้นนั่นเนี่ยเราโครนีเดียวเนี่ยชอบไปไหนไปสุดเชี่ยบางวันปูยามรู้เนาะแต่ใครตอนนั้นปีอันนั้นเปลี่ยนเนี่ยปีดูเรียตู้แต่แกกูมีด่าบ่เนาะมีด่ายิ่งเชื่อใจบ่เนาะแต่แกกูจีดูเชื่อใจในงานน้อยแกเดินเส้นยี่สิบตอนนั้นเราหวังไอ้ไปจำมาไอ้เจ้าลูกเชื่อดีใช่ไหมตาตอนนั้นเนี่ยเราสู้ยาวนุจิโอกุญได้เลยตอนนั้นยูกุญได้เลยตัวลูกเชื่อตอนนั้นยูปีแรกใช่ไหมตอนนั้นเราหวังเชื่อสิวายลงงานนี่อารมณ์ว่าไอ้ที่ลูกอากงติงโนมาเนาะถ้าสิวายในงานยี่สิบลองทราบไปในงานยี่สิบตีได้ไหมเนาะในยี่นอคุณน่ะในยี่นอการไทยมวยเอาไหมเชื่อว่าท้องในยาวนะเนาะเชื่อว่าท้องในไปแต่ถ้าตีมีจีเชื่อที่ตัวไอ้ลูกพี่ว่าสิวายเลยตีได้ไหมดีเช่นอ่ะบอกว่าไม่ใช่ไหมเนาะแล้วดีเช่นนี้คุณน่ะบอกเนาะดีสิวายธรรมะที่อยากในเนี่ยสุดที่ดีเช่นอ่ะลงอ่ะปงอ้อไม่ใช่เพียงเนาะปงอ้อเบี้ยนุจีเนาะอดีตมาอยู่เล่มอยู่ท้าวเวลุเลยนายมีเพียงในบิลลี่ลงอ่ะหรอมาคุณปงอ้อลงอ่ะหรอมาเนาะไอ้ตัวเว้ยเบี้ยตัวมาไอ้ดามุลาเลยไหมเต็มจ้าวเนาะเต็มจ้าวดามุลาเลยไหมเพื่อเบี้ยงหน่อยไหมเนาะเพื่อเบี้ยงหน่อยไหมคุณน่ะนายมีหุ่นลงหน่อยไหมปงอ้อจ้าหรอไหมเนาะคุณเดามาเราโอ้ติงโอ้ท่าในชีวิตเราเนาะลู่ราเลยเนาะท่าในชีวิตลู่ราเลยจ้าเนี่ย
นาะจ้าเนี่ยแต่เพิ่มมาเลยแม่กูน่ะโอ้ตัดเทียนในวิดีโอมาลุงเวทเทอร์อะไรเลยจ้าเนี่ยเนาะไอ้ลุงอยู่ดีสิไอ้เราด่าก็แต่พี่วินเนี่ยที่นี่ท่ากันจนรู้กันตู้เด่นในวิเนาะตู้เด่นในวิไอ้เราดีตอนไหนปีสมัวพามาได้วิดีโอมาจ้าเราจนรู้กันตอนไหนปีกูบ่เนาะตอนไหนน้องสมิไปรู้สัตย์ได้มาเลยสุดแล้วสาวสิงกูยังไม่ได้กันโอ้ยาวตัวไปตอนนี้ปีว่าเลยไปพ่อมาปูเสียมลูกเนาะฉันรู้ลูกเสียลูกดีอันยายไปสิเลยเนาะอันยายไปสิเลยไอ้เนาะไปรู้แบบพี่พี่เนาะฉันรู้ดีตอนนี้ก็เนาะเนาะโอ้ส่งตัดตรงมาพี่เลยเนาะตอนนี้ปีว่าไงงานนี่เราเดี๋ยวไปสั่งยาบุกเอกซ่าฉันรู้ตะคุ้มสินะท่าสิไอ้เราชอบมั้งดีละฉันรู้ก็ยินน้องอันยามาในงานลูกตัวใหม่ในงานยาบุกเนาะคุ้มฉันรู้ปีนี้เราเดี๋ยวในงานยาบุกเนาะแล้วตัวมาเดียวป่วยเนี่ยนามเลมก้าวมุบยาแล้วตัวมาเดียวป่วยเป็นเล่ายามเลยล่ะโอ้ท่านเองก็มาจะโดนละต้องอย่างเราไปยาลิเนาะแล้วยาสีเดียวป่วยมาจะรู้สิ่งจันโอรุกะล่ะโดนละท้องได้จี้ยาแล้วคุณจะยังกบามาบ่เนาะจันโอรุดีแต่แกกูปนอปิญญาสิ่งโลกชะกะยามยาเลยแล้วจันโอรุกะตอนนี้ปีอันเนี่ยเดียวเนี่ยเสียวันเย่ไอเดียปิญญาสิ่งเย่อินเจเนียร์เย่อักเอาดีเย่ดาดีลีมิวล่ะกูตะมิวโอ2,000-3,000 ล่ะจนเอาแตกตัวนี่พี่เราว่าตะคาแล้วกว่านักงานยาปู่ปู่ด้วย export oriented university ป่ะเนาะไอ้เราลงพี่เรามาอายาสิตะติ้งล่ะปุ๊ดไล่ดาเนี่ยเปลี่ยนเนี่ยตะละตะละตะละวนเปสันนี่แหละประสันไม่รู้แล้วตัวตรุเปลี่ยนล่ะเนี่ยจนปัญญาญาติปาลาออกมาเนาะต้ายมีด้วยเนาะเซนนี่ละนักงานยาออกหลุดไล่ไป10นี่เปลี่ยนแล้วต้ายมีชุดองค์อีกด้วยตะแกโอปัญญาศีลนี่อ้ายอ้ายชั่วล่ะเราไอ้เราเราก็ดาเรางานนี่งานนี่เว้ยงานนี่เนี่ยบวยตะคูปี้อ๋องลุบไปละดาเนี่ยเนี่ยแท้เนาะเราพวกก็ตะกันตั้งพี่รอวนๆชิ้นๆตั้งพี่เนี่ยเนี่ยล่ะบามา20 20 30ยินดีมุนามะกิสาไม่หอบเนาะไอ้ก็นอกตะคูอ่ะแล้วနိုင်ငံတော်ထူထောင်ရေးအတွက်ကျွန်တော်တို့ကနိုင်ငံတကာအတွေ့အကြုံရှိတဲ့ပညာရှင်တွေလူတွေเนาะအဲ့ခါကျတော့တော်လေးပြီးရင်ဒါတော့ပထမဆုံးစလုပ်ရမယ်ကိစ္စပဲလို့ထင်တယ်အဲ့တော့ကျွန်တော်ကအင်ဂျင်နီယာတက်ကတူတွေဟလာဟိုဒီ accounting နဲ့ပတ်သက်တာတွေเนาะနောက်ပြီးတော့ဒီเสียวันนี้เนาะ ID ปัญญาคือว่า ID ဆိုလို့ရှိရင်လုံးဝထုတ်မလောက်ပဲထိုင်းနိုင်ငံမှာ ID ปัญญาရှင်ဆိုလို့ရှိရင် welcome ပဲเนาะ visa အရန်လွယ်တယ်လက်ရှိတိုင်းတာမှာလာတာလည်းအရန်ကောင်းတယ်เนาะအဲ့ခါကျတော့တော်လိုင်းပြည်ရနဲ့ကျွန်တော်လုတ်လို့ရမကိစ္စတွေဟာအများကြီးပဲရှိရဲ့လက်ရှိကနောက်တစ်ခုကတော့ federal ပေါ့ federal နဲ့ပတ်သက်ပြီးတော့တော်လိုင်းမတိုင်ခင်ရတဲ့အတိုင်းတော်လိုင်းဒီ EA ကိုခေါင်းဆောင်နေနဲ့လာဟိုတရားညှိနှိုင်းပြီးတော့မှကျွန်တော် federal နဲ့ပတ်သက်ပြီးဘယ်လိုသွားမလဲဒါမှသာလေတော်လိုင်းပြီးပြီးတော့တနှစ်လောက်အတွင်းမှာကျွန်တော်တို့ကထက်တဲ့ရွေးကောက်ပွဲကိုလုပ်နိုင်မှာဖြစ်တယ်နော်ဖက်ဒရယ်ရွေးကောက်ပွဲလုပ်နိုင်မှတိုင်းပြည်ငြိမ်သွားမှနိုင်ငံခြားယဉ်ကျေးမှုနိုင်ငံသမားတွေကတနှစ်နည်းဆောင်ကြီးဝင်လာမှာဖြစ်တယ်နော်အဲ့ဒီခါကျတော့ဘယ်လိုပဲဖြစ်ဖြစ်ကျွန်တော်တို့ကဘောနော်ဟိုဘာမှတိတ်ပူစရာမရှိဘူးပြဿနာအားလုံးရဲ့အဖြေကဒီဒေါ်လာရင်းမှာရှိတယ်ဒေါ်လာရင်းပြီးဆုံးတာနဲ့တပြိုင်နက်တည်းပြဿနာအားလုံးပြည်လည်သွားမယ်ဟိုတနေ့ကပြောထားသလိုပဲနော်အဲ့ဒီခါကျတော့နော်လက်ရှိအနေထားဒီအဲခါတိုင်းလိုပဲဆက်ပြောမယ်ဆိုရင်နိုင်မှာတည်ကြတယ်နိုင်ငံတကာအာမဂုနဲ့အပြင်ရင်းရင်းစီလုံးညီညွတ်မှုရှိရမယ်ကြမ်းမအောင်နေရမယ်เนาะဒါပဲเนาะအဲ့ခါကျတော့မကြခင်မှာဒီအခုပေါ့အခုကျွန်တော်တို့ဒီလက်ရှိထိုးစစ်ပေါ့เนาะစက္ကသဘက်ကလက်ရှိထိုးစစ်တွေရှိတယ်လိုင်းစာကိုသူတို့တိုက်တိမ့်မယ်တိုက်မယ်ဆိုတဲ့အဥ္စာကြီးလက်ရှိအများကြီးပဲပေါ့เนาะအဲ့လိုရှိတယ်ရှိတဲ့ခါကျတော့ဒီထိုးစစ်တွေလန်သွားတာပြန်နေတယ်သူတို့ရဲ့စိတ်တက်ကြီးဟာထိုးကြသွားမှာရှိတယ်။အခုလို့ဆိုလို့ရှိရင်တော့ဗိုလ်ချုပ်တွေတွေကပဲ CDM ဝင်မှုနော်ကန့်လန့်တာတွေရှိရလို့လည်းကျွန်တော်တို့သတင်းရနော်သတင်းရတယ်နော်အဲ့ခါကျတော့နော်ဒီဒီဟာတွေကတော့ဒီခုနကပါတော့ကျွန်တော်တို့ဒီဘာနော်နိုင်မြင်းကိုလောင်းလာကြတော့မယ်အခြေအနေဖြစ်တယ်။အဲ့တော့လက်ရှိဒေါ်လာရဲ့နေသားဒီဘာမှပူစရာမလိုဘူးဒေါ်လာရဲ့ပြီးဆုံးတော့မယ်နိုင်လဲနိုင်တော့မယ်နော်အဲ့ဒီခါကျတော့ဒီ message ကိုပဲကျွန်တော်ပေးခြင်းနဲ့အဲ now တရနေ့အတွက်မှာကျွန်တော်တို့ဒီစကိုင်းနဲ့ပတ်သက်တဲ့စစ်မြေပြင်အခြေအနေဆွေးနွေးပွဲကိုကျွန်တော်တို့ဖြစ်အောင်လုပ်မယ်เนาะဖြစ်အောင်လုပ်မယ်အဲ့ဒါပြီးလို့ရှိရင်ကျွန်တော်တို့ပေါ့เนาะဆက်ပြီးတော့เนาะဟိုတောင်းထားမယ်ဟိုကျွန်တော်တို့ကျမ်းမာအောင်နေကြမယ်เนาะအဲ့တော့ဘာမှမပူနဲ့တော်တော်ရနိုင်မှာလုံးဝနိုင်မှာရှူอ่ะเนาะအဲ့ခါကျတော့เนาะပကံမှာစုံမယ်အမြန်ဆုံးပကံမှာစုံမယ်เนาะအဲ့တော့ဒီနေ့ပြောတာလည်းရှင်းသွားပြီเนาะနောက်တရနေ့မှာဒီ9ရောက်စုဖွဲ့စကားပြောတဲ့เนาะအနေထားမှာလက်ရှိစစ်ကိုင်းရဲ့အခြေအနေနဲ့စီရီရဲ့အနေထားစီရီနဲ့ဘောနော်စီရီရဲ့ရှစ်ဆက်လှမ်းမဲ့ခြေလမ်းတွေအကုန်လုံးကိုပြည်သူတွေမြင်အောင်ပေါ့နော်ကျွန်တော်တို့ဝိုင်းဝန်းပြီးတော့ဆွေးနွေးပြီးတော့ကျွန်တော်တင်ပြပေးမယ်နော်အဲ့တော့အားလုံးနှုတ်ဆက်ပါတယ်ခုနိုင်ပါဗကမာစုံမယ်နော်အားလုံးကျမ်းမာချမ်းသာကြပါစေ